Hello, hi, namaskar. Aku ebar swagatam janaisu mor channel to Lrd Vlogs. To ami ready hoy asu jabar karone. Puti ki kenka lagise bar. Lagise na? Ei bilag ei bilag ei bilag gutte ghor kon jabar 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 jabar. Lagise na? Ei khini packing choli ase etia. Rati badise eta. So eta moi just ifale mur kori dekhai asu apnar. Start for so bimbon or bra? Bimbon here so called Maya say. I don't hide it ya? Hide it ya? Paki. Ready so let's tayari for Abu Dhabi. Al Habibi. Dubai of Kabibi. Kahibi with baby. Huh? Ye to some zuta. Yazuta. Me to tapini. Yatapini. Makia. Mumisason. Yatama Kawajos. I'm going to go to the house. আমি রেডি হইলো প্যাকিং টু করিলো ভালকে রাতি এটা বাজিছে প্যাকিং করি উলাউতে কালে আটি পাকো লক্তম কি কি নিছু কি নাই নিয়া টেকনি দেখিব আপনাদেরকে ঠিক আছে বাই বাই গুড নাইট গাইস এই আমার লাগেজ চেকিং হই গল আমার জোরহাট এয়ারপোর্টত Jorhat airport or piso directly ami flight out bitor to dekhabolgiya hoise karon Jorhat airport to Indian Air Force or hoy to tat photo video eku koribo ni dia yes pai gro Delhi ami Delhi airport just ei matro land korisu eta Indigo bus e amak uthai loi jabo terminal 3 loi boli বাহিৰত तमाम গৰম কিন্তু একো ফিল হোৱা নাই এয়া বাছৰ ভিতৰৰ পৰা দেখাইছো দিল্লী এয়াৰপোৰ্টৰ ভিউ এতিয়া আজি আমি দিল্লীতে থাকিম কাইলে আমি ইউএই লৈ উড়া মাৰিম চাই থাকক হ বিল নম্বৰ সোনা তোমাৰ মাতে লাগে থাকিব Airport over exit Mysore. The Uber book is hotel. Yeah, Uber to Thilomi, Uber to Thipela. It is going to our Pride Plaza Hotel, Delhi. Pride Plaza Hotel. Abra, only number is 1 kilometer. No. Nahi jante. क्या जानती कुछ नहीं जानती बाकी दिल्ली का तो ये जगह ना इसमें प्राय मतलब बहुत लोगों ने स्टार्ट किया जो करने से वही खबर बोलो कौन जो हटा रखा है ना वो है ना कोई ऐसा क्या आपका ट्रैफिक पैसे आप बोले देखो ऐसा बाबा हल्ले का हल्ले है देखो ठीक इंसान काम से हाँ भैया हम लोग जहाँ जा रहे हैं प्राइड प्लाजा होटल कितना किलोमीटर का यहाँ से Last hour, tell me back to the Ivano.
ये भी छोटा वाला মনু হোটেলটো দেখি কেনেকুৱা লাগিছে হে মানে আমি এটা চেক ইন কৰিম আমাৰ ৰুমৰ কাৰণে গৈ আছো এই আমাৰ মনু টুক টুককৈ গৈ আছো আমি যে কলিকতাত গৈ পেলাই যে থাকিছিলো ন এই এনেকুৱাই গলি গলি এবাৰ মনুৱে মনু ওলাব আৰু ভিডিঅ'টো সোমাই গলো এইটো আমাৰ ৰুম আনফৰ্চুনেটলি আমি বেলেগ বেলেগকে শুব লাগিব দুটা বিছনা দিলে মুনু বেলেগ বেলেগ দেই টোটেলি বেলেগ বেলেগ মই তোমাক চিনি নাপাওঁ এই ৰুমত সোমাই পেলাই এতিয়া আমাৰ ৰুমৰ ৱাক আৰাউণ্ড এটা দেখাই দিওঁ ৰুমটো কেনেকুৱা মানে ধনী মানুহৰ ৰুম কেনেকুৱা থাকে আমিতো ধনী নহয় প্ৰথমবাৰ দেখিছোঁ এইবোৰ সেইটো কাৰণে দেখাই যাওঁ চবকে আমি প্ৰাইড প্লাজা হোটেলত আছোঁ একদম এয়াৰপৰ্টৰ ওচৰতে ত' হোটেলটো কেনেকুৱা হোটেলৰ ৱাক এৰাউণ্ডটো দেখাই আছোঁ হা মই বেক কেমেৰা কৰি দিছোঁ জাষ্ট এই দৰ্জা আমি এই দৰ্জাখন খুলি সোমাই আহিছোঁ দৰ্জাৰ ৰুমটো এনেকুৱা ধৰণৰ ইয়াত এই কাঠটো ইয়াত চোৱাই দিব লাগে দৰ্জাখনত তেতিয়াহে দৰ্জা খোল খায় তাৰ আগত খোল নাখায় লিফ্টত যাওঁতে আপুনি এইটো কাৰ্ড ইউজ কৰি যাব লাগিব এইটো হৈছে সোমাই আহিয়ে প্ৰথম আপুনি আলমাৰিটো দেখিব এইটো এইটো আলমাৰি এংগল কৰি লৈছোঁ এইটো আলমাৰিটোৰ ভিতৰত দৰ্জা খুলি দিলোঁ লাইট জ্বলি গ'ল ক'ত দিছে লণ্ড্ৰীৰ কাৰণে ইস্ত্ৰি কৰিবৰ কাৰণে ইস্ত্ৰি দিছে লকাৰো দিছে সোণৰ মাল চাল যদি থাকে ইয়াত ভৰাই থ'ব পাৰিব এইখিনি কি হোৱাৰ কাৰণে দিছে কিবা কিবি বস্তু থ'বলৈ জোতা জোতা এইবিলাক থ'বৰ কাৰণে দিছে চাগে আৰু কাপোৰ থ'বলৈ ইয়াত আমি থ'লোঁ অলৰেডি কাপোৰ আলমাৰিৰ কাহিনী ফিনিছ আৰু ইয়াতে গোটেই হোটেলৰ ডায়েগ্ৰাম অঁকা আছে কোনফালৰ পৰা কোনফালে গ'লে ক'ত ক'ত কি কি ৰুম আছে আমাৰ এপাৰ্টমেণ্টৰ আমি লাগেজ ইয়াত থৈছোঁ লাগেজ থোৱাৰ কাৰণে এইটো জেগা ইয়াত জোতা চোতা থ'বৰ কাৰণে ড্ৰয়াৰ এইখিনিতে বাথৰুমটো আছে এই আইনাখন যে দেখিছে এই আইনাখন খুলি দিলেই বাথৰুম এইয়া বাথৰুম এই জানি মুনু খোৱা আহি গ'ল তাই নিজে অৰ্ডাৰ দিলে কিবা কিবি তাই হা ৰ'বা খাবা ৰ'বা মই এই আৰু এইটো মিনি বাৰ কফি বনাবৰ কাৰণে এইটো দিছে কফি চফি চব ইয়াত আছে পানীৰ বটল চব এইটো টানি দিলে আহি যাব নাটছ আছে চিপছ আছে নমকিনছ আছে চবতকৈ মেইন বস্তুটো ইয়াত আছে এইটো হৈছে মিনি ফ্ৰিজ ফ্ৰিজৰ ভিতৰত চব এইখিনিও দিয়ে হোটেলত এই তলত থকা বস্তুটো দিছেনে আজি এটা খাম তাৰপিছত যাম আমাৰ বিছনালৈ ইয়াৰ বিছনা এই লাইটটো জ্বলোৱা নাই জনাই নাছিলোঁ কেনেকৈ জ্বলাই এতিয়াহে গম পাইছোঁ জ্বলাই কেনেকৈ টিভি টিভিটো অন কৰা নাই কৰিম এই আমাৰ মনু জানি কেনেকুৱা লাগিছে মনু বাৰ্গাৰ বাৰ্গাৰ এণ্ড হেৰিও দিছে ফ্ৰেঞ্চ ফ্ৰাইভি হে কেপাচিনো ভি আয়া হে ওৰে বাবা ইয়ে হে চিকেন চেণ্ডউইচ
chicken sandwich with etu ki asile french fry etu sa etu so par dekhani abar etu khana burger ai gute hotel tu dekhai dilu aru kibare khabul ki asini nai etu dar ha nai nai hoi jala etu hoise hotel bahiror view ekhinte ki kitu ase ya jodi beaches thakile tan aro maja lagibo baro ji hop eti ami khana khau anato khoi eitu pare eti ami tut pado munu tut pado khao aji gota murgi khami at direct gota murgi alokman marketing gori bole jaam bole bolai hilo eti tumi khoru pura bostu dutaman kini bole baki ase ei kita bostu ami usorte market ase bole kese mani balpur market goi sao khuskoha hobo evening walk korao hobo stopote khabole होटल दृश्य देखा रो होटल होटल मार्केटिंग नव होटल होटल तो नव हायत होटल और एट इंटरेस्टिंग बस्तु बहुत धुनिया बस्तर देखा अथनी से देखा वाटार फाउंटेन तो दिन तो तैनवा लगे राति सब वाइड एंगुल अकान देखा वाइड एंगुल अक मिनिटर पीछते बोले मार्केट आए एकदम ओल्ड दिल्ली मार्केट बोली कहने ओल्ड मार्केट बोली कह तक सब पाई जा दीघल मार्केट आए खोज का वाकिंग डिस्टेंस दु मिनिट लगे गई सौ मार्केट मार्केट मनु मैं अक खोज काढ़ी गई आसो ये आंधार बाट गाड़ी एखे आम आगुति धरी दुखन गाड़ी मार्केट एजने कैसे ये दु मिनट पा जाने कैसे अटो लै लग डेढ़ किलोमीटर कार कथा शुनीम नजान मेपर सहारा लैस ठीक है फुटफाटे दिए जाम गई आगफाल तो देख रूम मनु गाल हालदी पूरा गोलमाल रिटार्न चाहिए खाना आमार आही गोल टेबुल खाना कि आनी कि खाम चाह मैं लैस कि मुर्ग चिकन भट्टी भट्टी की मुर्ग और तुम नाम तो बहुत कोरियंडर स्पाइसी चिकन ग्रिल क्या कभी नाम आसे बड़ बेलेक् डर डर नाम चाउंगे बोलो खाना तो किसे गोलमाल रिटार्न लगे लगे खाना मनुर कोरियंडर स्पाइसी चिकेन ब्रेस्ट दिस इज भट्टी का मुर्ग माने गोटा मुर्गी गोटा गोटे मुर्गी एटा खाई पेलाम आजि गोटा मुर्गी खाम एतिया बढ़िया खाई गई हो गल पूरा पेट फुल भाटी का मुर्ग खा एकदम मुर्गी निचना हो गई पूरा ब्रयार मुर्गी जो थके टुपनिया टुपनिया मनु गोले रात स्टार्ट करतुन कहनी
আজি কারণে গুড নাইট গাইস বাই বাই চ্যানেলটো সাবস্ক্রাইব করে দিব আর ভিডিও চাই থাকিব আর বহুত দেখাবলে বাকি আছে বহুত দেখাবলে বাকি আছে জাস্ট এটু স্টার্টিং দিস ইজ জাস্ট এ ট্রেলার বাকি পিকচার আবি বাকি আছে মেরে দোস্ত বাই বাই গুড নাইট